장아리 잡아봐. 장아찌 좋다. 그걸 내가 왜 누구 쓰는데? 내가 이거 고기를 째야 될까 이거? 네가 왜 쓰는데? 아이씨 야 이거 오랜만에 보네. 엄청 싸겠지. 좋네. 아, 이래 되겠다. 요렇게 돌리자, 이렇게. 돌리자. 고마워요. 개당 3만원짜리 이거. 사라져. 몇 갠데, 이게? 다 소고기가 이거 미국산, 호주산 안 먹는다 우리. 호주산 미국이다. 미국이가 한 등급 위로 샀다네. 400원짜리. 프라이. 자, 종우야, 씨, 하나 받아라. 막 원래 그 시즈닝 작업 위에 해야 되는 거 아이가? 참고로 내 얼굴이 작은 편이다. 하나 계속 이거 하나 씩이라 돼. 군대 때 전투모 57 나 59인데 내가 그래도 생각보다 작지. 근데 60이다 얘가. 5구였다, 씨발, 그때. 언제 갔나? 5주 갔다. 해병 앞에서 뭐안 치고. 해군대 주만 들어갔다, 이거. 이라크 갔다, 씨발. 야 근데 이거 냉동이가 녹화야 되는 거 아이가? 냉동이가 음정이 어? 녹화야 되는 거 아이가? 냉동대가 왔지? 냉동대가 왔나? 대가 왔지? 아, 이러면 안 되는데. 안에 안 된다. 익는다. 익는다. 어디 아이가? 가수마라. 가수라 안 아마 하지. 이거 안 하기로 따기 보자마자 이렇게 놨어. 왜 하는데? 안 하기로 따기니? 아니, 그래도 이걸 실온에 놔둬갖고 그거를 식혀야지. 슈를 놔뒀는데, 씨발, 겨울에 안 익는다. 야, 근데 개수 것이다. 반갑은데. 개꿀다 가지야. 토마호크 내 저기는 내가 찍어도. 잠깐만. 조경 감독이다. 어허 와, 빨리. 아, 살짝 이게 안 보인다. 인기 때문에 그자. 녹네. 계속 장갑 줘봐. 저거 줄까? 아니, 니 그냥 안 껴도 되잖아. 니 왜안 껴도 되잖아. 이거 겁나가지고 하고 있네. 뭐게? 아니, 계속. 안 하게 줘. 그러니까 이거. 한 번만 더 보고 계속 두고 있어라. 촬영이 원래 힘들다. 촬영 아무나 하는 거 아니지? 나 촬영하기 싫다. 나는 공정부 안 먹고 하게 하고 있을게. 야, 이거 누가 돼? 안 돼도 돼. 라면 뒤에 넣어, 찍이 라면 넣어. 앞에 좀 어두웠거든. 뒤에 딱 노랗게 되고 그러고 좀 이따 받아오고 달라고. 촌놈도 맨날 삼겹살만 꾸물 줄 알았지 뭐. 야, 나 참 뭔데? 그래 얘 하나씩 해먹지. 너무 가까이 치는 거 아이가? 가까이서 땡기려 줘야지. 동영상이 오늘 있었냐? 좋네. 야, 바꾼다. 외국이야, 미국에서 동영상 유명한데. 니, 겨우 조에서 100도 안 되는데. 어? 동그란 뚜껑. 아 저 안에 있다. 뭐 하는데? 뭐 이러는데? kok차 뭐 팔는 야, 이거 맛있겠다. 토마호크 아니요? 토마호크. 맛있어. 많이 묻다 아이가. 고마해라. 뜯을까? 야, 연말에 여기 최고네. 케이크하게 살고 있다. 크리스마스 노래 틀고 막 이렇게 하면 파티 분위기 나지. 빳빳함이 사라지면 다 된거라. 이게 느러들게 느드러해졌다 지금. 좀 더 있어라. 디비하고. 그거 한번 먹으면 된다. 오늘 말 많다. 말 많다 그래. 졸만. 이대로 들고 와갖고 가위를 잘라보면 그래서 그만해. 석쇠 그대로 들고 왔어. 석쇠가 들어가요. 레스팅. 아, 이거 그래요. 레스팅 그 호일 싸갖고 아니, 그대로 놔두면 된다. 좀 약간 분재를 시켜야겠다 이제. 약한 열. 이거 이거 있어봐봐. 석쇠를. 운동 안 하겠다, 이거. 아니, 수술 한쪽으로 몰고, 수술 한쪽으로 몰아삐고, 없는 데서. 지금 없다, 이거 그래. 야, 씨. 와, 글로 어떻게 된다. 진짜 졸라 갈 건데. 이거 한번 못 뺐다, 이거. 좋네. 야, 우리 현장 가면 아저씨 일하고 또 다섯 명인데 짬을 아니라고 다 고자 쓰고. 좋네. 종우 이거 한 번 더 들어봐봐. 이거 석쇠대로. 소위 길이 들어놔피라, 그러면. 오케이. 길이 들어놔봐. 그렇지. 이러면 될까요? 한 잔 먹자, 이래갖고.
놔두고 먹으면 안 되나 이거? 된다. 서서갈비가. 됐다. 그래 분인 놔둬야 되는 게 바로 먹어야 되나? 이거 지금 레스팅이 되고 있는 게 지금 레스팅 안 드시면 원래. 그렇게 불길이 없어서 나 콜라를 먹자 놔두고. 형님들 한번 봐봐 있어. 육즙 봐라 육즙이. 맛있겠다. 예. 막 크게 먹자. 잘라 먹지 마. 그래 한 등씩 한번 먹자. 콜라 어디 있노? 냉장고. 콜라 박스 안에 있다. 뭐 생각 안 한 기다. 뭐 냉장고에서 꺼낸다. 냉장고 그건 내가 아껴 놓은 기다. 미안하다 먹다. 금지금지 오늘 남자 게스트 5명. 금지금지가 한 맛이다. 소금만 있으면 되는 거 아닌겨? 지금 아 소금이지. 좀다 가능한 거 아이가? 아 해납니다. 와. 야 레어다 이거. 딱 미디움에서 레어 사이야 이거. 미디움이다. 잘 구웠네. 야 해동 살아있네. 나 엑스라지 사이즈다 이거. 아, 역시 모타리 보고 사람 판단 못한데도 니는 SUV에 딱 맞다. 세단하고 안 맞네. 일단 뜯어 먹자. 요것만 이걸로 와서 대라요. 이야 이거 소금이 세야 된다. 야 일단 한 개만 썬거리라. 아이 그렇지 소금이 세야 된다 이거. 먹자. 됐다. 간안 시. 그 노래는 반박자 빨리 한다. 날 밀어내도 깊어지는 사랑을 봐. 내 마음 알아도 세상이 다른데 왜 너만 몰라. 왜 나를 몰라. 꺼진 불꽃처럼 이 자리를 마련해주신 우리 어깨동무 김 회장입니다. 건축무 그리고 김종우 회원님께 너무너무 감사드리고 너무 이제 멀리서 와준 또 친구다 게스트 때 멀리서 와준 친구. 이 뜨거운 불빛과 너무나 맛있는 음식 그리고 너무 좋은 친구들 오늘 좋은 시간 응종아 뒤꿈치 들어라. 응종아 뒤꿈치 들어라. I love you! 예! 뜨거운 여름밤은 가고 남은 건 조금 없지만 또 다시 찾아오는 예! 많이 들었네 이제. 야.